สวัสดีครับ ผมหลังบิ๊กแคน ผมเสี่ยโอครับ มื้อนี้เฮาสิมา พาพี่น้อง ดีงาม จัดไป สวัสดีครับพี่น้อง มื้อนี้มาคือเก่าพี่น้อง มาไฮ่มานา มื้อนี้มาตรวจเบิ่งนาพี่น้องว่า หลังจากฝนบ่ตกหลายมื้อพี่น้อง ว่าสิได้สูบน้ำใส่นาบ่นะ ครับผม สวัสดีทุกคนพี่น้องเด้อ ผู้ใดดีงามแน่เนาะบ้านเนาะ ผู้ใดถืกเลขแน่เนาะ มาเบิ่งไฮ่เบิ่งนาพี่น้อง ครับ นาป่าทาง ย่างรอมันก่อนพี่น้อง มื้อคืนฝนทรงสิตก ตกค่อยๆหนึ่ง น้ำก็บ่พอสินั่นปานใด แต่ไฮ่ที่มีน้ำมันก็มีอยู่ครับ ที่มีน้ำก็มีอยู่ โอ้ เสียงเขียดพี่น้อง เสียงเขียด เขียด บ่โดนเดี๋ยวก็เป็นกบครับ เป็นกบจั่งมาหากินมันเฮา อีหลี โอ้ พี่น้องไปแล้วพุ่นน่ะ ปลา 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 พี่น้อง ปลา หาลองเบิ่งกันแท้นะพี่น้องเอ้ย หาเบิ่งกัน หาเทื่อมันมีอันน้ำฮั่ว น้ำฮั่วเทื่อมันเป็นหนู เป็นหนู เป็นปูครับ มันสิเซาะฮูคันแทเฮา คันน้ำบ่อยู่ น้ำบ่ได้ก็บ่ได้กินข้าวเลยพี่น้องเอ้ย ข้าวก็ตาย เขียด มื้อนี้ก็อย่าลืมเด้อพี่น้องเด้อ ช่วงจบคลิป จบคลิปมันสิมีอยู่หลังคลิปท้ายคลิปครับ พี่น้องผู้ใดอยากดีงาม อยากโชคอยากลาภ ก็ไปเบิ่งช่วงท้ายคลิปเด้อพี่น้องเด้อ หลังบิ๊กแคนกับเสี่ยโอ ให้สุคลิปครับ ให้ทุกคลิป พี่น้อง ครับ ตามไป ให้ตรงหน้า หญ้าสิหลายเด้จักหน่อยของผม เพราะว่าผมบ่ได้ใส่ยาฆ่าหญ้าคือเพิ่น ผมก็เจาะใส่ยาฆ่าหญ้าของจิต เขาเจาะสิงาม ของผมเป็นแบบ หยังเอิ้นไว้ก่อน ออร์แกนิก กินข้าวไร้สารพิษพี่น้อง เฮ็ดพอได้กิน พอได้อยู่ได้กิน มื้อวานก็ติดภารกิจพี่น้อง เป็นเผาศพหมู่สมัยเรียน เกิดอาการช็อกกะทันหัน กลับมาก็ค่ำ โอ้ อันนี้เป็นตามีอันฮวกพี่น้องเนาะ มีน้ำ มีน้ำเด้ มีน้ำตีฮวก เขากับผู้หายหลายมา อยากเฮ็ดนา เฮ็ดนาบ่เป็น พู้นนะพี่น้อง เห็นไหม เขาเจ้า โอ้ พี่น้องเอ้ย มันไกลๆเห็น เพิ่นปลูกบักถั่ว แถว แถวกันแท้ พ่อตาแล้วกำลังตัดหญ้า พ่อตากำลังตัดหญ้า ก็สิบ่มีคันฮั่วติเนาะ น้ำมันอยู่อยู่ ฟ้าก็ส่งเป็นครึมๆนี่พี่น้อง มันก็ได้ครึมจักหน่อย ครึมเที่ยวครึมเที่ยวแดดอยู่ เพราะว่าหน้าฝนตกใส่นี่ จักบาด หนักๆจักเที่ยนี่ จักคืนหนึ่ง พอให้น้ำหง พอดีเขากำลังตั้งท้องกำลังนั่นพี่น้อง อันน้ำบ่มาตายแท้เขา เอ้า บ่มีดอกพี่น้อง บัดนี้เบิ่งเบิดละ บ่มีหม่องฮั่วดอก เอา ผู้ใดได้ดีงามพี่น้องเด้อ ช่วงอยู่ท้ายคลิป ไปเบิ่งได้ครับ แล้วก็ฝากติดตามช่องนะครับผม ช่องหลังบิ๊กแคนเสี่ยโอครับผม สิมีคลิปให้พี่น้องเบิ่งซุมื้อซุมื้อ สิเปลี่ยนกัน ลางเทื่อบ่ได้อยู่ร่วมกันก็สิเป็นหลังบิ๊กแคนเป็นผู้เฮ็ดคลิป แล้วก็ผมก็สิเฮ็ดมันลงนำ แต่อยู่ร่วมกันก็สิลงนำกัน เฮ็ดนำกันนะครับ ครับ บ่ได้ ว่าปานว่าอยู่ไกลกันเนาะ อยู่ห่างกันสองหมู่บ้านพี่น้อง กับแก กับหลังบิ๊กแคน เอาโชคๆ หมานๆ เด้อพี่น้องเด้อ ดีงามทุกคน ช่วงท้ายคลิป มื้อนี้ก็ส่ำนี้ครับผม ไปแล้วครับ สวัสดีครับ